네, 여러분 안녕하십니까. 벙쿠버 인사드리겠습니다. 여러분 잘 지내셨죠? 뱀. 네, 오늘은 한국은 월요일이겠네요. 여기는 아니구나. 한국이 일요일이겠네요. 여기는 토요일 불타는 밤 열심히 최선을 다해서 일하고 집에 들어왔습니다. 오늘 같은 날은 소주 한 잔이죠. 여러분 소주 한 잔 생각나는 밤이네요. 집에 오는 길에 돈가스하고 이제 양우탕이라고 이제 쉽게 말씀드리면 양우탕이 뭐냐면 그냥 곱창전골 스몰 버전이라고 보시면 돼요. 안에 들어간 게 다 있고요. 얼큰하게 해달라고 해서 제가 집으로 가져왔습니다. 열심히 잘 먹겠습니다, 여러분. 오늘 하루 어떠셨나요, 여러분? 행복하게 잘 지내셨나요? 네, 항상 응원하겠습니다, 여러분. 콜라를 엄청 오랜만에 먹어요. 콜라인데 오늘 주문하러 갔는데 아시는 분이 계셔가지고 콜라를 서비스로 받았습니다. 네, 오늘은 처음으로 시작하겠습니다. 한잔하시고요, 여러분. 맛있겠다. 네, 여러분 전국적으로 한잔하시죠. 네, 한잔 올리겠습니다. 벙쿠버가 한잔 올리겠습니다, 여러분. 한잔하시죠. 이 맛이다. 어우, 이 맛이다, 이 맛이다. 양호탕 한번 먹어보겠습니다. 곱창도 들어가 있고요. 무슨 곱창. 맛있어요. 김치. 돈가스가 굉장히 실해요. 그래서 제가 요리를 하는 사람인데도 불구하고 돈가스를 이제 어, 사 먹는 이유가 있어요. 여기는 이제 밴쿠버에서 신라라는 식당인데요. 돈가스가 굉장히 좋아요. 두툼하고 이 그 뭐야 빵가루 자체도 건식이 아닌 습식 빵가루를 사용을 해요. 그래서 굉장히 고소하고 굉장히 크리스피합니다. 그래서 제가 자주 사 먹곤 해요. 돈가스 소스에 찍어서. 네, 여러분 한잔 하시고요. 숙주나물도 주셨어요. 숙주나물도 주셨는데 샐러드. 죽이네. 맛있다. 한잔 하시죠. 그냥 한번 먹어볼게요, 여러분.
여기 식당하고 거리가 저희 집하고 조금 있어요. 차 타고 한 15분, 20분 조금 안 걸리는데 20분이 걸렸는데도 지났는데 불구하고 잘 뭐 들리실지 모르겠지만 되게 바삭해요. 그래서 저는 시켜 먹습니다. 정말. 밴쿠버에 사시는 분들이 제 방송을 만약에 보신다면 신라 돈가스 나쁘지 않아요. 신라 뭐 이게 후원을 받은 게 아니에요. 절대 그런 게 아니고 제 개인적인 의견을 말씀드린 건데 음식이 전반적으로 굉장히 맛있어요. 다들. 예. 기회가 되시고 원하신다면 한번 가서 식사 한번 해보세요. 예. 늦게까지도 해요. 예. 요즘 코로나인데도 불구하고 확실히는 잘 모르겠는데 12시까지는 식사는 하실 수 있을 것 같아요. 술은 안 되는 것 같아요. 술은 조금 일찍 마감을 하는 것 같더라고요. 엄청 엄청 실해요, 양우탕. 죽인다. 진짜 맛있어요. 여러분들은 소주를 좋아하세요? 맥주를 좋아하세요? 뭐 여러분들의 의견은 다 다르겠지만 저 개인적인 입장에서는 소주는 국물이 어느 정도 필요하다고 생각을 합니다. 예. 이렇게 씹어 먹은 안주도 조금 필요한 것도 인정하는데 국물이 있어야 음, 소주가 술술 넘어가겠죠, 여러분? 한잔하시죠. 여러분 한잔하시고요. 뺨. 이번엔 이거 카레예요, 카레. 예, 카레 제가 만든 건데 어, 바로 이 맛 아니겠습니까, 여러분? 진짜 퇴근하고 먹는 소주가 제일 맛있는 것 같아요. 제가 예전에 영상에서 말씀드렸는데 술은 퇴근하고 먹는 술. 예전에 말씀드린 게 아니구나. 죄송합니다. 아, 어쨌든 어떤 술이 제일 개인적으로 저는 제일 맛있냐면 퇴근하고 먹는 술, 남이 사주는 술, 공짜 술이죠. 예, 공짜를 이렇게 좋아하진 않는데 남들이 술 사주면은 그 술이 맛있더라고요. 예. 잘 사주려고 하는 사람은 없는데 저는 개인적으로 술자리에 가면 제가 거의 보통 계산을 해요. 뭐 돈이 많아서 그런 건 아니고 그냥 재밌는 자리에서 재밌게 유익한 시간 보냈다고 생각을 해서 제가 보통은 계산을 합니다. 예. 나중에 지금은 싱글이니까 괜찮은데 나중에 이제 결혼해서 이러고 다녔다가는 와이프한테 등싸대기 아주 맞겠죠. 쫓겨나겠죠. 팬티만 입혀서. 예. 절대 결혼하고 나서는 그렇게 하면 안 될 것 같아요. 예. 저희 어머니가 항상 그러셨거든요. 여자 말 잘 들으면 네가 평생이 편하다.
예전에 잘 몰랐어요. 지금 근데 결혼하진 않았거든요. 근데 싱글이고. 근데 왠지 어머니 말씀이 맞는 것 같아요. 그죠? 여자 말 잘 들으면 평생이 편하다. 뭐 그런 것 같다고 어느 정도 동의한다의 한 표를 제가 네, 드립니다. 안녕하시고요. 이거 보세요. 예. 돈가스인데 그 습식 빵가루랑 고기가 굉장히 두꺼워요. 예. 그리고 이게 뭐 개인적인 뭐 의견이고 지식인지 모르겠지만 어 이게 원래 기본적으로 돈가스는 밀개빵을 하잖아요. 밀가루, 계란, 빵가루인데 이게 그 밀개빵을 잘 하지 않게 되면은 이게 이제 고기랑 튀김옷이 떨어집니다. 예, 많이 해본 결과로서 말씀드리는 건데 이건 절대 떨어지지 않았어요. 굉장히 서로 찰싹 잘 붙어 있어요. 그만큼 말씀드리는 거는 돈가스에 대해서 되게 신경을 많이 썼다는 얘기죠. 예. 근데 돈가스가 진짜 맛있어요, 여러분. 예. 근데 예를 들면 그런 게 있잖아요. 뭐 한국의 메이저 막 메이저라고 하긴 뭐하지만 잘 모르겠어요. 그 돈가스 한국에서 이제 조금 잘 나간다는 돈가스 시옷 뭐 사보생인가 뭐 그 돈가스 집보다 이제 동네 돈가스 집이 더 맛있는 경우가 있잖아요. 그리고 돈가스 전문점이 아닌데도 돈가스가 정말 맛있는 집이 있거든요. 분명히 있어요. 예. 근데 이제 밴쿠버에서 이 신라라는 식당의 돈가스는 개인적으로 생각했을 때 어, 밴쿠버에도 돈가스 전문점이 있어요. 돈가스만 파는 데가 있는데 이 등심 돈가스 폴클로인으로 만든 돈가스인 것 같아요. 근데 맛있어요. 예, 진짜 맛있어요. 예. 네, 여러분 한잔 하시고요. 네. 뱀, 아우 맛있다. 너무 맛있네. 아우. 여러분 소주 먹을 때 김치만 있어도 행복하지 않으세요? 예. 저는 정말 잘 익은 묵은지, 정말 맛있는 겉절이, 정말 맛있는 알타리무만 있다면 정말 소주 두 병은 거뜬할 것 같습니다. 예, 진심이에요. 예. 양탕. 어우, 좀 얼큰하게 해달라고 했더니 고추를 많이 넣어주세요. 예. 고추가 아닙니다. 딱 맞췄네요, 여러분. 대박이네. 술은 흘리는 거 아니라고 했어요, 여러분. 죽입니다, 여러분. 아, 오늘 진짜 기분 째지네요. 예.
정말 여러분 요즘에 너무 힘들어요. 그죠? 모두 다 힘들고 코로나 때문에 진짜 짜증나고 가장 열받는 건 이제 상사님들도 어쩔 수 없어요. 사장님들 어쩔 수 없어요. 근데 조금 좋은 방법, 조금 어, 상대방을 조금 기분 나쁘지 않으면서도 이제 훈계를 할 수 있는 그런 게 필요한데 뭐 저도 지금 뭐 개인적으로 뭐 외람되지만 지금 일하는 가게에서 이제 키친 헤드 셰프인데 저도 화가 나는 경우들이 많아요. 한국 사람들하고 일하는 게 아니고 저는 외국인들하고 일을 하기 때문에 커뮤니케이션에서 어느 정도 좀 안 맞는 부분도 있을 거예요 아마. 근데 저는 그러거든요. 제가 뭐 비록 하찮은 건 아니지만 그래도 그 메인 셰프이라는 점처럼 그 타이틀을 달고 있잖아요. 그래서 저는 정말 책임감 있게 일을 하고 싶어서 그 친구들에게 부탁을 하죠. 이렇게 했으면 좋겠다, 저렇게 했으면 좋겠다 얘기를 하는데 여기가 이제 한국도 아닌 외국이잖아요. 애들이 너무 잘 분방하고 애들 의사 표현이 너무 확실하고 솔직히 캐나다는 솔직히 일을 더하면 더할수록 세금을 더 많이 떼어가기 때문에 캐나다 자체는 일을 잘 안 하려고 해요. 그리고 법적으로 캐나다는 이제 공시된 게 주에 40시간만 일하게 돼 있어요. 40시간 일하는 거에 넘어가잖아요. 그러면 그 오버 차지를 줘야 돼요. 더 많은 돈을 뭐 whatever 뭐 결론은 여러분 뭐 갑과을을 따지는 건 아니지만 서로 힘들어요. 사장은 직원 때문에 먹고 사는 거고 직원은 사장 때문에 먹고 사는 거예요. 서로 윈윈이고 제 개인적인 생각은 사장이라고 높은 게 아니에요. 그냥 똑같은 같이 그 일하는 그 직장의 그 정말 나은 그런 뭐라고 해야 되냐 나은 걸 위해서 서로 열심히 하는 거예요. 예, 누가 높고 낮네 이런 거는 제 개인적으로는 필요 없을 것 같아요. 네, 네. 그러니까 싸우지도 마시고 서로 잘들 지내세요. 예. 아우 이거 보세요. 엄청 두꺼워요. 끄트물인데도 예. 저는 원래 잘 이 영상을 시작하면서 그냥 가끔 이제 사서 이제 영상을 찍은 건 있는데 예. 원래 잘 안 사 먹거든요. 근데 이 돈가스만큼은 저는 사 먹습니다. 진짜 예. 너무 맛있어서 그래요. 예. 진짜 후회 안 하세요. 이 습식빵 가루가 그러니까 돈가스 전문점 아닌 이상은 그냥 건식 빵코 그러니까 건식 빵가루를 쓰는데 이런 정도의 습식빵 가루의 크리스피함이면 관리를 엄청 잘 하신 거예요. 예. 감히 말씀드릴 수 있습니다, 여러분. 이거 소주 캐나다에선 한 병에 거의 한국 돈으로 10,000원 정도예요. 예. 오늘 3병 사왔는데 3병에 30,000원이에요. 한국에서 솔직히 저 한국에 있을 때는 친구랑 둘이 30,000원이었잖아요. 3,000원씩 해가지고 둘이 3병씩 먹는다 6병에 36 18 18,000원에 뭐 정말 기본 안주 주시고 뭐 계란말이 하나만 시켜놔도 저희는 먹었거든요 솔직히. 예.
지금은 어렵죠. 3만 원. 예. 국밥이 얼마예요, 한국은? 예, 제가 있을 때만 해도 3,000원, 4,000원 이랬어요. 예. 제가 사는 동네 근처에서. 예. 맛있는 국밥집인데 그 오문창 국밥이라고. 예. 뭐 아시는 분은 아시겠지만 그 대전에 그 오정동에 오문창 순대국밥이라고 있었어요. 예. 거기서 많이 먹었죠. 예. 거기 뭐, 거기 많이 생각나네요. 예. 한국이 너무 그리워요. 가고 싶은데 잘 안 돼서 코로나도 있고 여기서 이제 맡은 뭐 프로젝트도 있고 프로젝트라고 해봤자 뭐 없겠지만 신메뉴 개발이죠. 예. 신메뉴 개발 때문에 이제 조금 한국 관계 좀 늦춰지고 있는데 진짜로 뭐 제가 말씀드리고 싶고 감히 말씀드리자면 정말 저를 구독해 주신 분들 너무 감사하고요. 만약에 제가 한국을 간다면 뭐 구독자님들 중에서 원하신다면 제가 한국에 갔을 때 그냥 간단하게 그냥 간단하게 소주 한 잔 기울일 수 있었으면 좋겠어요. 예, 정말. 예, 저는 예. 저는 솔직히 뭐 여러분께서 어떻게 생각하실지 모르겠지만 저는 이 뭐 유튜브에 뭐 영상을 올리고 이런 게 그냥 예, 제가 술 먹거나 밥 먹는 거 그냥 여러분과 같이 나누고 싶어서 그런 거예요. 예. 결론 졸라 외로운 거죠. 뭐 그런 이성이 그런 건 아니고 한국이 너무 그리워서 예. 한국 안 간 지가 횟수 한 3년 됐네요. 3년이면 그때 뭐 아무튼 말이 너무 많네요. 예. 술만 먹으면 되는 거지, 그죠? 네, 여러분 안전하시고요. 아우 좋다. 여러분은 소주를 만약에 드신다면 어떤 안주를 가장 즐겨 드세요? 즐겨 드시는 안주 제 이 영상 댓글에 남겨주시면 제가 잘 한번 읽어보겠습니다, 여러분. 여러분 한잔하세요. 다음 잔은 여러분께 받겠습니다. 여러분들께 받겠습니다. 제가 건배제 한번 하겠습니다, 여러분. 뭐 건배제라고 하기보다도 여러분 항상 건강하시고요. 저 구독해주신 분들 너무 감사하고요. 제 영상을 보시는 분들 너무 감사드리고 언제나 항상 건강하시고 항상 좋은 일만 있으시길 바라겠습니다. 바라옵고 바라겠습니다. 여러분들은 그 누구보다 최고입니다. You're number one. Peace. Bam. 좋아. 너무 좋다. 진짜. 진짜 너무 좋네요, 여러분. 김치까지 맛있어. 김치를 솔직히 요리한다고 해서 김치를 담가 먹는 사람이 몇이나 있겠어요. 예. 사 먹어요, 저도. 사 먹는데 배추가 솔직히 한국 배추가 아니겠죠. 미국에서 넘어오는 배추겠는데 그 배추를 가지고도 이런 맛을 낸다는 건 나쁘지 않아요. 막김치인데 맛있어요. 예, 여러분.
죄송합니다. 따라 불었네. 아, 미안합니다. 아, 미안합니다. 다음 주엔 꼭 여러분께 받을게요. 아이고. 제가 원래 콜라 진짜 좋아했었어요. 근데 콜라 완전 막 뭐라고 해야 되나 짝으로 사놓고 먹었는데 하루에 막 그 캔 콜라 있잖아요. 이런 거 355ml 이거를 그냥 물처럼 마시는 거예요. 하루에 한 뭐 10개까지도 먹었어요. 근데 뭐 매일 출근 전에 운동은 하는데 와 운동하는 거를 못 따라가더라고요. 이 칼로리랑 이 설탕 콜라에 들어간 설탕들이. 그래서 또 제로콕으로 바꿨네. 제로콕으로 바꿨는데도 아 이게 청량감은 있어요. 먹을 때는 정말 시원하고 세상을 다 얻은 것 같아요. 정말. 근데 나중에 보면 물만한 게 없어요. 그래서 제가 뭐 예전 영상을 보시면 제가 탄산수를 먹는 게 그 이유예요. 차라리 뭐 건강하게 좀 마시자 마실 거면. 그래서 제가 탄산수를 기계를 사서 항상 탄산수를 먹는 겁니다, 여러분. 네. 여러분도 뭐 콜라 맛있죠. 콜라 맛있고 뭐 사이다 맛있죠. 근데 이제 탄산수도 근데 뭐 페리에 이런 거는 뭐 사 드시면 페리에 양아치 아닙니까? 솔직히 그 물에다가 그냥 저거 막 탄산 넣어가지고 막 이렇게 파는 아유 근데 뭐 페리에를 뭐라는 건 아니고요. 예. 뭐 양아치란 건 죄송합니다. 근데 그냥 기계 하나만 있으면 기계 저는 저거 기계 여기서 80불에 샀어요. 8만 원에. 예. 월마트라고 월마트에서 샀는데 네, 여러분 한 잔 받겠습니다. 네, 여러분 감사합니다. 그만 주세요. 너무 많아요. 아유, 제가 왼손으로 받았네요. 네, 죄송합니다. 주도를 따지는 놈인데 감사합니다. 짠. 이번엔 카레에 찍어서. 네. 와 진짜 고기가 진짜 미쳤다. 엄청 두꺼워요. 와 먹던 걸 보여드릴 수는 없고 네. 너무 맛있어요. 네, 짠. 저한테 그러신 분들 있을걸요. 뭐 이렇게 혼자 청승맞게 혼자 술 먹고 있냐 막 이렇게 하신 분들 계실 수 있는데 많은 분들이 그러고 계실걸요. 예. 감히 말씀드릴 수 있는데 혼술하시는 분들 많으세요. 혼술하시는 분들 많고 예. 근데 혼술이 또 맛있어요. 혼자 먹는 술도 가끔 맛있습니다 진짜로. 예.
김은 안 보이시겠지만 이게 아까 제가 사와가지고 사와서 열었는데도 뜨거웠어요. 근데 뜨겁진 않고 그냥 김이 나는 정도였는데 제가 여러분과 빨리 만나고 싶은 마음에 전자레인지에 돌렸는데 너무 많이 돌려가지고 아직까지 뜨겁네요. 뜨거워요 아직도. 여러분 정말 고생 많으셨습니다. 오늘 또한 상차 눈치 보랴, 사장님들은 직원들 관리하시랴, 예, 모든 분들 응원하겠습니다. 오늘 힘들었던 거, 서운했던 거, 마음 상처받았던 거 이 술잔에 다 담아서 다 털어버립시다 여러분. 인생 짧습니다 여러분. 네, 다 하시죠. 더 나은 미래를 위하여, 그리고 항상 건강하길 위하여 가족들, 친구들 다. 맛있다. 참 맛있다. 밥이 있어요 여러분. 밥이 앞에 있는데 여기도 밥이 있어요. 밥을 한번 말아서 먹을게요. 이게 밥 말아 먹어야지. 이건 밥 말아 먹을 각인데. 네. 밥을 말았습니다 여러분. 네. 한번 먹어볼까. 밥을 진지게 말았어야 되네요 여러분. 아이고 참. 사과드릴게요 여러분. 밥을 일찍 말지 않은 죄. 네. 좀처럼. 자. 한잔하시죠. 맛있다. 이거 다 말아버릴까요 여러분? 네. 다 그냥 마는 게 나을 것 같아요. 맛있겠다. 여러분 안녕하시고요. 어우. 죽이는구만. 제 방송을 보시는 분들 중에 외국에 계신 분들이 좀 계실 거예요. 거의 대부분은 아니겠지만 조금 계실 건데 많이 힘들어요. 외국 생활이란 게. 뭐 저희를 제가 뭐 외국 생활한다고 뭐 자랑하는 건 아니지만 외국 생활하는 게 너무 힘들어요. 왜냐면
그 언어도 잘 안 되지. 문화도 조금 다르지. 근데 한 말씀 드릴 수 있는 거는 한국 분들이 정말 재밌고 정말 어디 가서 일 잘하고 어디 가서 인기가 많아요. 한국 분들이. 특히 한국 여성분들 정말 정말 최고입니다. 제 개인적인 입장에서 한국 친구분보다 더 자신을 잘 꾸미고 자신을 잘 이렇게 하시는 분들은 없다고 생각해요. 예. 한국 분들 최고예요. 제가 한국인이라서 그런 게 아니라 죄송합니다. 한국 분들이 정말 그런 거 있잖아요. 케이팝이 왜 전 세계를 강타를 했나? 그런 메이크업이나 그런 의상들. 뭐 각자 나라마다 그 친구들의 그런 스타일이 있겠지만, 전 개인적으로 한국 사람이라 한국을 이렇게 뭐 이렇게 하는 건 아니지만, 한국 여성분들이 입는 옷 스타일이 가장 멋있어요. 예. 자기만의 스타일이 있겠지만, 예. 그런 말씀을 드리고 싶어요. 예. 한국 분들 전 세계를 호령하는 한국 여성분들을 위하여. 예. 좋다. 아쉽네요. 이게 조금 잘 보일 것 같아요. 이게 습식빵가루 그리고 고기 두께 보세요, 여러분. 예, 이렇게 해야 되나? 뭐 이렇게 하면 되나? 잘 보시나요? 고기가 정말 두꺼워요. 예. 카레 먼저 찍어서. 여러분 한 잔 주세요. 네. 한 잔 받겠습니다. 감사합니다. 네. 아우, 여러분 주셨으니까. 네. 네, 입만 대고 내려놨습니다. 안녕하시죠. 여러분 주도를 어떻게 생각하십니까? 일단 기본 주도가 제가 알기로는 이 상표를 가려야 된다고 들었어요. 이렇게 상표를 가리고 어른분께 드릴 때는 예를 들면 이게 이 모가지가 여기 이렇게 대면 안 된다고 들었거든요. 띈 상태에서 술 딸잖아요. 쫄쫄쫄쫄쫄 콸콸콸콸콸 콸콸콸 아무튼 이게 어른께서 됐어 할 때까지 따라야 되고, 예를 들어서 반대로 어른께 제가 받았다면 이렇게 잠깐 돌려서 이게 입만 대고 내려놔야 된다고 들었거든요. 예, 저는 이 저희 집안 자체가 그 큰형님들, 사촌형님들이 대단하세요. 예. 술도 좋아하시고 굉장히 재밌고 굉장히 잘생기셨어요. 저랑 좀 달라요. 저는 좀 이런데, 예.
저희 저쪽 분들은 잘생기셨어요. 근데 이제 은퇴를 하고 죄송합니다. 우는 거 아닙니다. 은퇴를 하고 이제 사회생활을 시작하고 나서 이제 형님들하고 술자리를 하는데 예, 방금 말씀드렸던 것처럼 제가 했어요. 그러니까 되게 좋아하시더라고요. 좋아해 주시더라고요. 이 새끼 이러면서 아니다. 죄송합니다. 이 녀석 이러면서 아무튼 이게 한국 사람이라 어쩔 수 없나 봐요. 한국에서 이제 사회생활하고 살아가기 위해서는 이런 주도 요즘에 많이 없어졌죠. 캐나다에서는 절대 없어요 그런 거. 근데 그냥 오랜만에 생각나서 여러분께 한번 여쭈어 봤습니다. 이쁘게 봐주세요. 아, 곱창도 엄청 많이 들어가 있네. 아이고, 참 많이 주셨네. 안녕하시오. 눈치 개밀 걸리셨네요, 여러분. 원래 굉장히 제가 재밌는 사람이거든요. 굉장히 유쾌하고 남들 앞에서 되게 망가지는 것까지는 아니지만 어떻게 말씀드려야지? 우스운 게 아닌데 뭐 아무튼 네. 웃기지만 우습지 않아. 뭐 이런 말씀인가요? 이런 말을 드려야 되나? 웃기지만 우습지 않아. 어, 오늘의 명언이네요. 뭐 아무튼. 근데 이 방송을 이게 영상을 찍고 있잖아요. 근데 찍고 있으면 되게 뭐가 잘 안 돼요. 내 스타일대로 하고 싶은데 그러니까 내 스타일이 뭐 이렇게 뭐 없어요. 근데 그냥 지금 뭐 이게 거의 뭐 제 스타일이긴 한데 노잼이시죠? 핵노잼, 노잼, 핵노잼. 열심히 잘 하겠습니다, 여러분. 이쁘게 봐주세요. 네. 안녕하시고. 지금 녹화가 44분 정도 돼요. 저는 편집을 안 하거든요. 왜냐면 그냥 다 올리는 게 좋아요. 뭐 제가 뭐 뭘 바라는 것도 아니고 그냥 저는 그냥 뭐라고 해야 되나 준회원 그러니까 유튜브 준회원밖에 안 돼요. 준회원 뭐 이렇게 뭐 광고 뭐 이런 거 없습니다. 절대 없고 제가 한 가지 뭐 말씀을 드리자면 지금 45분인데 이걸 끝까지 보셨다. 처음에 제가 얘기 안 했으니까 45분까지 보셔야 모르겠다. 뭐 간주점 뭐 이렇게 점프하셔서 보신 분들이 있으려나? 모르겠어요. 아무튼 지금 어, 제 방송을 보신 분들 중에 제가 소주를 몇 병을 먹었다. 지금 몇 병을 먹었다.
알아맞히시는 분 한 분을 통해서, 죄송합니다만 한국에 계신 분들은 안 될 것 같아요. 왜냐면 제가 밴쿠버에 있기 때문에. 밴쿠버에 있으신 분들 중에 제가 몇 봉을 지금까지 먹었다 알아맞히시는 분들에 한해서 제가 커피 사드리겠습니다. 맛있는 커피로. 네. 한국에 있었으면 한국 분들에게도 제가 커피 사드렸어요. 네. 네, 여러분 감사합니다. 한 잔 먹겠습니다. 아우 씨. 뭐야 씨. 잔도 안 들었네요. 죄송해요. 네. 감사합니다. 네. 약속드릴게요. 네. 저랑 같이 커피 한잔 하시죠. 밴쿠버에 계신 분들 중에서. 네. 근데 그 이 영상 댓글 첫 번째로 올려주셔야 돼요. 몇 병 먹었는지. 한잔 하시죠. 아쉽네요. 아우, 마지막 돈가스. 아우, 진짜 두꺼워요, 여러분. 예, 이렇게 주기 힘들거든요. 진짜 돈가스 전문점도 이렇게 주기 힘들어요. 예. 그리고 엄청 커요. 예. 어우, 좋네요. 아이고. 예. 양호탕은 제가 솔직히 먹고 싶지 않았거든요. 갈비탕 먹고 싶었는데, 그, 아시는 분, 일하시는 분한테 여쭤봤는데, 추천받습니다. 이러니까, 양호탕 어떠세요? 그래서, 양호탕, 긴가민가 했었어요. 아, 양호탕? 갈비탕? 양호탕, 갈비탕? 양호탕을 먹었는데, 시켰어요. 일단, 그, 양호탕, 예. 갈비탕보단 못하지만, 나쁘진 않네요. 예. 솔직한 의견을 드리는 거예요. 네, 여러분 한잔 하시고요. 맛있다. 곱창이, 아유, 곱창이 다 밑에 깔려 있었네요. 예. 지금, 와, 곱창 지금 두 개예요, 여기 안에. 저는 이게 잘 모르겠어요. 제 숟가락이 진짜 크거든요. 예. 그러니까 크긴 커요, 진짜. 새 숟가락 써서 죄송한데, 여기 USMD라고 써 있어요. USMD가 뭐죠? 아시는 분들은 댓글창에 알려주세요. 이게 US Army MD? 맥도날드는 아니겠죠, MD가? 예, 여러분, 막잔인 것 같아요. 예. 오래 기다리셨습니다. 막잔입니다. 막잔. 축하해 주십시오. 뿜뿜뿜뿜! 아이씨. 아이고, 씨. 아, 다시. 뿜뿜뿜뿜! 막장입니다, 여러분. 오래 기다리셨습니다. 죄송합니다. 숟가락을 좀 떨궜네요. 취한 건 아니고, 제가 이게 하다 보니까, 네, 그런 그런 느낌. 정말 너무 좋네요, 여러분과 같이. 뭐, 저랑 정말 같이 있으시지만, 혼자 이렇게 주저리주저리 떠들고 있는데, 정말 근데 같이 있는 것 같아요, 정말.
항상 영상을 찍을 때 제가 혼자 솔직히 주저리주저리 하는데 그냥 여러분과 같이 있는 것 같아요. 솔직히 진심으로 말씀드리면 진심입니다, 여러분. 이건 지금까지 살면서 제가 인생을 뭐 이렇게 오래 살지는 않았어요. 올해 한 16, 17. 네, 아무쪼록 빨리 끝내겠습니다, 여러분. 빨리 파하시죠. 참이슬입니다. 근데 술은 처음처럼이고 저는 개인적으로 참이슬 좋아합니다. 네. 안녕하십시오. 아이고, 콧물 나왔네. 아이씨. 마지막에 콧물 나왔네, 여러분. 다시. 여러분, 벙코였습니다. 여러분 항상 건강하시고 항상 좋은 일만 있길 바라겠습니다. 벙코가 항상 응원하겠습니다. 좋아요, 구독, 알림 설정 해주시면 정말 감사하겠습니다. 벙코였습니다. See you later. Bam.